ఫ్రిజ్ ఎంత ఉపయోగకరమైనదే అయినా ఏ పదార్థాలు పెట్టకూడదో తెలుసుకుందాం. టమాటాలను ముఖ్యంగా ఫ్రిజ్లో ఉంచరాదు. ఉల్లిపాయలు, వెల్లుల్లిని కూడా ఫ్రిజ్లో ఉంచరాదు, ఎందుకంటే త్వరగా మొలక వచ్చేస్తుంది. చిల్లీ హాట్ సాస్ బాటిల్ను ఫ్రిజ్లో ఉంచకూడదు. బాటిల్ను ఒక ప్లాస్టిక్ కవర్లో పెట్టి ఫ్రిజ్లో పెట్టినా కూడా సాస్ నిల్వ ఉండడానికి వాడిన ప్రిజర్వేటివ్లో రసాయన చర్య సంభవించి ఫంగస్ ఏర్పడుతుంది. పుచ్చకాయ, మునక్కాడలను పొరపాటును కూడా ఫ్రిజ్లో ఉంచకండి. కొయ్య ముక్కలా తయారైపోతాయి. వీటిని సాధారణ గది ఉష్ణోగ్రతలోనే నిల్వ చేయడం ఉత్తమం. తేనెను ఫ్రిజ్లో ఉంచడం వల్ల అది త్వరగా చిక్కబడిపోవడమే కాకుండా స్ఫటికత్వాన్ని పొందుతుంది. ఆ తర్వాత దీన్ని బయటికి తీసి వాడుకోవడం కష్టమవుతుంది. బ్రెడ్ను ఫ్రిజ్లో ఉంచడం వల్ల పెళుసుగా తయారై అందులోని తేమను కోల్పోతుంది.